안녕하세요. 헬레나입니다. 오늘은 지난주에 이어 반주 연습 두 번째 시간으로 고향의 봄 반주를 해보겠습니다. 이번 영상에서는 이런 반주를 하시게 됩니다. 먼저 고향의 봄 악보에 나와 있는 코드를 살펴보겠습니다. 우리가 이미 공부한 3화음인 C, F, G와 함께 G7 코드가 있습니다. 3화음은 가장 아래에 있는 근음에서 3도씩 세 음을 쌓은 화음이지요. 도미솔은 C, 파라도는 F, 솔시레는 G 코드입니다. G7이라는 코드는 악보에서 자주 나오는 화음입니다. G와 G7을 비교해보면 똑같이 G로 시작하니까 솔시레는 같습니다. 그런데 G7은 레에서 3도 위인 파도 있어서 음이 4개 있습니다. G에서부터 솔라시도레미파 7번째 음이 파입니다. 그래서 G7이라는 이름은 G코드에 7번째 음인 파를 더했다는 뜻입니다. G7 비슷하지만 조금 다른 느낌이 있지요. 이 두 화음은 서로 대신하여 사용할 수 있는데 G7은 C메이저로 곡이 끝나기 전에 많이 나옵니다. 지난 영상에서 화음의 자리바꿈에 대해서 설명드렸습니다. C메이저인 이 곡에서 C코드는 도미솔 기본 위치로 치고 F는 도파라, G는 시레솔로 칩니다. C코드 도미솔과 같은 음은 같은 위치에서 치고 다른 음들은 제일 가까운 위치로 이동하여 손을 많이 움직이지 않고도 화음 반주를 쉽게 하려는 것입니다. 도미솔, 도파라, 시레솔, 도미솔, 시, 에프, 지, 시 코드 진행을 자주 연습하시기 바랍니다. G7은 네 음을 모두 치지 않고 시, 파, 솔로 세 음만 칩니다. 다시 보시면 도미솔 531 도파라 521 시레솔 531 시파솔 521입니다. 왼손 코드 반주를 보겠습니다. 한 마디에 한 코드만 나오면 네 박자, 한 마디에 코드가 두 개 있으면
두 박자씩 코드를 바꿉니다. 반주를 할 때 코드를 바꾸는 것이 어려울 수 있습니다. 양손을 같이 치기 전에 왼손만 연습을 해야겠지요. 첫째 마디는 도미솔을 준비하고 하나, 둘, 셋, 넷, 시, 둘, 셋, 넷, 도파라, F, 둘, 도미솔, C, 둘. 그 다음 마디에는 화음 기호가 없지요? 바로 전에 나온 화음과 같은 화음을 치면 됩니다. C, 둘, 셋, 넷. 네 번째 마디 오른손은 레만 있으니까 왼손을 움직여주면 좋겠지요. 그래서 시, 레솔 화음을 시와 레솔로 나누어 궁, 짝, 짝, 짝 리듬으로 칩니다. 3, 4번 마디를 다시 보면 시, 둘, 셋, 넷, 쥐, 둘, 셋, 넷. 둘째 줄은 두 박자 진행이지요. 시, 둘, 쥐, 둘, 시, 둘, F, 둘, C, 둘, C, 파솔, G7, 둘, C, 둘, 셋, 넷. 셋째 줄은 G, 둘, C, 둘, 또 G, 둘, C, 둘, F, 둘, C, 둘, G, 둘, 셋, 넷. 마지막 줄은 두 번째 줄과 같은데 왼손 반주를 쿵짝짝으로 쉬는 느낌을 주면서 마지막 음은 으뜸음 도로 끝냅니다. 도하고 미솔 도. 그럼 처음부터 끝까지 코드를 쳐보겠습니다. 시, 둘, 셋, 넷, F, 둘, C, 둘, C, 둘, 셋, 넷, G, 둘, 셋, 넷, C, 둘, G, 둘, C, 둘, F, 둘, C, 둘, G7, 둘, C, 둘, 셋, 넷, G, 둘, C, 둘. G, 둘, C, 둘, F, 둘, C, 둘, G, 둘, 셋, 넷, C, 둘, G, 둘, C, 둘, F, 둘, C, 둘, G7, 둘, C, 둘, 셋, 쉬고. 이번에는 멜로디를 볼까요? 각 줄에서 세 번째 마디를 시작할 때 손가락 위치를 바꿔줍니다. 멜로디가 연결되도록 손가락 번호를 잘 보면서 칩니다. 첫 음 솔을 3번으로 시작합니다. 하나, 둘, 셋, 넷, 솔, 솔, 미, 파, 솔, 라, 라, 솔. 3번으로 끝났는데 다음 마디 솔은 1번으로 치고 솔, 도, 미를 1, 3, 5로 손을 벌려서 칩니다. 솔, 도, 미, 레, 도, 레, 둘, 셋, 쉬고. 미, 미, 레, 레, 도, 레, 도, 라, 라.
5번 손가락으로 솔, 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 미, 레, 도. 둘, 셋, 쉬고. 레, 레, 미, 도. 레, 레, 미, 솔. 라를 1번으로 라, 도, 미, 레, 도, 레. 둘, 셋, 쉬고 미, 미, 레, 레, 도, 레, 도, 라, 라, 솔, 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 미, 레, 도. 둘, 셋, 쉬고 처음부터 멜로디를 치겠습니다. 개 이름으로 노래를 하면서 연습하시면 좋겠습니다. 악보가 필요하신 분들을 위해 설명란에 링크를 남겨 놓았습니다. 첫 두 줄을 양손으로 치겠습니다. 셋째 줄부터 치겠습니다. 고향해본 반주를 이렇게 하면 되겠지요? 오른손과 왼손을 따로 연습하고 양손을 같이 칠 때는 잘 안 되는 부분만 반복 연습하면 좋습니다. 반주 공부하느라고 애 많이 쓰셨습니다. 감사합니다.